오늘은 크리스피 크림과 던킨도너츠 가을 신제품 준비했습니다 그럼 맛있게 잘 먹겠습니다 음료는 아이스 아메리카노 크림 barbecue 너무 맛있었어요 아.. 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 걍 너무 좋아요 처음에 치킨이 롸이 알았는데 이렇게 롸이 먹으면 좋겠네요 정말 맛있었어요 정말 쫄깃쫄깃 너무 맛있는데 아니.. 너무 맛있엉 너무 맛있엉 그런 맛에 디테일이 매우 달콤하고 맛있게 먹으면 좋겠어요 그릇에 소스에 찍어 먹어야겠어요 마요네즈 너무 맛있어 너무 맛있었어요 딱 맛있게 먹으면 맛있어 맛있게 먹으면 좋은데 이게 진짜 맛있어 찍어 먹는거 같은데 생긴게 먹으면 맛있어 즐거운 먹으면 먹으니까 맛있어졌어요 맛있어서 먹으면 맛있어 맛있고 맛있게 먹으면 좋지 오잉 너무 좋다고 생각했나요? 너무 맛있어 게소도 패스 아깝다 오돌뼈 컵뼘 초콜릿 다진마늘 다진마늘 너무 맛있게 먹어야지 치즈가 얘가 매콤해서 엄청 맛있어용 맛있어 딱 맛있어 치즈 치즈 오늘의 볶음은 제가 처음으로 먹어서 먹었을 것 같아요 제가 한입에 다 먹었을 때가 없어서 먹었을 때가 더이게 오마이킬거 같아요 너무 맛있어서 먹었을 때가 너무 맛있었어요 다 먹었을 때가 더 맛있었어요 매콤달콤달콤 맥주먹는 것 같네요 모든 것이 더 맛있을 것 같아요 오돌뼈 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 마시멜로우 바삭바삭 소스는 감자 삶이 그럼 오늘도 맛있게 잘 먹었고요 여기까지 시청해주셔서 감사합니다 안녕